শনিবারের সকাল শকুন্তলা মায়ের দর্শন দিনকে নতুনভাবে मुंडा हे माँ चंडी हे माँ काली कर संहार प्रेत विनाशी शमशान वासी हे माँ काली कर संहार একবারই মূর্তিতে আসেন রাস্তার পথটাকে তৈরি করে পুজো দিয়ে की साधना कर्मों की भावना तुमसे जुड़ी है ब्रह्मांड की कामना महाकाली महाकाली शक्ति की साधना कर्मों की भावना तुमसे जुड़ी है ब्रह्मांड की कामना महाकाली नरसंहार कर अहंकार का रक्त बीज के हर प्रहार का नरसंहार कर अहंकार का रक्त बीज के हर प्रहार তো আছে এ অঞ্চলের ডাকাতরা এই মাকে জঙ্গলের মধ্যেই এক স্থানে এক গাছের নিচে পুজো দিয়ে তবে ডাকাতি করতে যেত এবং সেই স্থানে প্রচুর শকুন পাওয়া যেত বলে এই মায়ের নাম শকুন্তলা কালী মা। খুবই জাগ্রত এই মা। জয় মা শকুন্তলা মায়ের জয়, জয় মা, জয়।